나는 소연, 18. 서울 북쪽, 경기도 고양시의 작은 아파트 단지에서 살던 평범한 여고생이었다. 아침마다 붐비는 지하철을 타고 예술고등학교에 다녔고, 점심엔 단짝 친구들이랑 카페에서 마카롱을 나눠 먹으며 BTS 얘기를 했었다. 그게 내 세계였고, 난 그게 영원할 줄 알았다. 하지만 어느 날, 엄마가 내 방 문을 열고 말했을 때 모든 게 무너졌다. 소연아, 짐 싸, 아빠가 전라남도 완도로 발령났어. 나는 웃었다. 농담인 줄 알았다. 완도? 거기 인터넷 되긴 해? 카페는? 배달은? 내 피부관리숍은? 하지만 엄마는 진지했고, 그렇게 우리는 바다 끝 시골 마을로 이사하게 됐다. 하루에 버스가 3번 오는 동네. 편의점조차 없는 그곳엔 파란 지붕과 갈대, 그리고 비린내가 섞인 바람이 있었다. 처음 며칠은 말이 없었다. 나는 그냥 침대에 누워 창밖만 봤다. 고요한 갯벌, 소금창고, 굽은 소나무와 먼 바다. 그리고 엄마가 마련해준 작은 방, 낡은 거울, 예전 아파트보다 훨씬 어두운 조명. 서울의 친구들은 이사한 날 몇 개 이모티콘을 보내고는 더 이상 연락이 없었다. 나는 잊혔다. 어느 날, 아무 생각 없이 뒷산 자락을 따라 걷다 그를 보게 됐다. 갈대밭 사이로 어렴풋이 보이던 그림자 같은 말. 진한 흑갈색 털, 유려한 곡선의 근육. 그리고 나를 정면으로 바라보던 깊고 차가운 눈동자. 그건 단순한 말이 아니었다. 그건 마치 무언가를 아는 존재처럼 느껴졌다. 저 말 누구 거야? 엄마에게 물으니 대답했다. 마을에선 무령이라고 불러. 도망친 경주마였다나 봐. 누구도 가까이 못 가. 무령. 내게는 그 이름조차 숨을 멎게 만들었다. 왜인지 그날 밤 나는 그를 생각하며 잠들지 못했다. 다음 날 나는 무령이 있던 곳으로 다시 갔다. 화장도 안 하고 머리는 풀어 헤친 채 엄마의 오래된 한복 치마에 티셔츠를 매치해 입고 발에는 고무신. 스스로 우스웠지만 어쩐지 그 모습이 나와 잘 어울렸다. 나는 말에게 다가가지 않았다. 멀리서 그냥 앉아 있었다. 그리고 사과 하나를 조용히 풀밭 위에 올려놓고 돌아왔다. 이 행동은 며칠이나 반복되었다. 나는 아침마다 그 자리로 향했고, 무령은 점점 나를 의식했다. 그러다 어느 날, 마침내 그는 내게 다가왔다. 그의 콧김이 내 손끝을 스쳤다. 그 따뜻하고 촉촉한 숨결은 전율처럼 내 팔을 타고 올라왔다. 그날 이후 우리는 조금씩 가까워졌다. 나는 그에게 속삭였다. 서울에서 난 투명했어. 근데 넌 나를 봐. 나는 더 이상 거울을 피하지 않았다. 대신 더 가볍고 얇은 옷을 입었다. 하늘하늘한 리넨 원피스, 발등을 드러내는 고전적인 검정 단화. 그리고 귀에는 작은 은 귀걸이. 아무도 보지 않더라도 무령 앞에서는 내가 나이고 싶었다. 그를 위한 옷차림은 아니었지만 그의 눈을 의식하지 않을 수는 없었다. 그는 나를 경계하지 않았다. 나는 그의 갈기 사이에 손을 넣었고 그는 고개를 돌리지 않았다. 내 입술엔 은은한 홍자색 틴트. 손끝엔 엄마 몰래 칠한 장밋빛 매니큐어. 모든 것이 조용했지만 동시에 숨결처럼 짜릿했다. 내가 처음 무령의 등을 쓸어내렸을 때 그의 피부가 미세하게 떨렸다. 나는 알았다. 그도 나처럼 외로웠다는 걸. 무령과의 만남은 점점 내 하루의 중심이 되었다. 해가 뜨기 전 마을은 아직 안개에 잠겨 있고 엄마는 이불 속에서 조용히 숨을 쉬고 있는 그 시간. 나는 한 손에 사과 한 쪽, 다른 손에는 할머니가 물려준 작은 거울을 쥔 채로 무령이 있는 들판으로 향했다.
오늘 나는 할머니가 젊은 시절 입었다던 고운 분홍빛 저고리를 리폼해 입었다. 밝은 햇살 아래선 야른 천이 약간 비칠 정도였지만 속에 하얀 탱크톱을 받쳐 입었기에 큰 무리는 없었다. 하지만 그것만으로도 등줄기엔 간질거림이 있었고 나는 일부러 바람 부는 방향으로 서서 그 기분을 느꼈다. 무령은 늘 그 자리에 있었다. 언제부터였는지는 몰라도 그는 이젠 나를 기다리는 듯 보였다. 오늘은 좀 더 가까이 가도 될까? 나는 부드럽게 물었고 그는 고개를 옆으로 젖히며 조용히 허락했다. 나는 그의 옆에 앉아 거울을 꺼냈다. 햇빛의 반짝이는 거울 속에서 나의 눈은 약간 더 깊어진 것 같았다. 눈가에는 화장은 없었지만 눈동자엔 확실한 빛이 있었다. 그리고 무령의 눈도 그 속에 비쳤다. 그 순간 우리는 같은 프레임에 있었다. 사람과 말, 소녀와 무언가 더 깊은 존재. 나는 그에게 손을 뻗었다. 오늘은 어제보다 용기 있게. 손끝이 그의 입가에 닿았고 그의 숨결이 내 손바닥을 감쌌다. 촉촉하고 따뜻했다. 어쩌면 사람보다도 더 섬세하게. 나는 속삭였다. 사람들은 이런 걸 이해하지 못해. 그들은 말과의 관계는 훈련과 명령뿐이라고 생각하지. 하지만 나는 내가 말하는 걸 느껴. 이렇게 조용히, 숨처럼. 그는 천천히 눈을 감았다. 나는 손등으로 그의 이마를 쓸며 작은 노래를 흥얼거렸다. 서울에서 가끔 부르던 노래. 지하철 안에서 혼자 있을 때 그 노래가 지금은 그를 위한 자장가처럼 들렸다. 바람이 불었다. 내 저고리의 소매가 무령의 목을 스쳤다. 그는 움찔했지만 피하지 않았다. 나는 조심스레 그의 몸 옆에 등을 기댔다. 가슴과 팔이 그의 체온에 녹아드는 듯했다. 이렇게 있으면 세상이 조용해. 나는 말했다. 그는 숨을 고르며 나를 감싸듯 서 있었다. 그날 이후 나는 무령을 닮아가기 시작했다. 조용하고 깊고 그리고 사람들과는 조금 다른 리듬으로 사는 법을 배웠다. 어느 날 나는 어머니의 묵직한 시선을 느꼈다. 아침마다 사라지는 나를 이상하게 여긴 듯했다. 요즘 왜 그렇게 일찍 나가니? 나는 웃으며 대답했다. 그냥. 새벽 공기가 좋아서. 엄마는 고개를 끄덕였지만 그 눈엔 작은 의심이 담겨 있었다. 그래도 다행히 더 이상 묻지는 않았다. 하지만 그날 밤 나는 무령을 꿈에 보았다. 안개 낀 들판에서 그는 나를 부르고 있었다. 나는 옷도 입지 않은 채 맨발로 그에게 다가가고 있었다. 그는 나를 품에 안았다. 그리고 꿈속에서도 나는 따뜻한 숨결과 말없는 위로를 느낄 수 있었다. 눈을 떴을 때 나는 아직도 그의 냄새를 맡는 것 같았다. 나는 베갯잎을 끌어안고 다시 눈을 감았다. 무령. 우리는 점점 하나가 되고 있었다. 그날 새벽, 바람은 유난히 따뜻했다. 나는 창문을 열고 바깥 공기를 들이마셨다. 무령의 냄새가 느껴지는 듯했다. 짙은 풀내음, 흙냄새, 말의 체온. 나는 속옷도 없이 아버지의 오래된 와이셔츠를 걸쳐 입고 거울 앞에 섰다. 무릎 아래까지 내려오는 그 셔츠는 내 어깨를 부드럽게 감싸면서도 내 다리선을 고스란히 드러냈다. 거울 속에 나는 낯설었고 동시에 익숙했다. 이건 누가 보라고 입은 옷이 아니었다. 그저 무령 앞에서 있는 그대로의 나로 서기 위한 선택이었다. 나는 천천히 들판으로 걸어갔다. 바람이 셔츠 자락을 날리면 허벅지가 드러났고
햇살이 비치면 속살의 윤곽이 어렴풋이 보였다. 하지만 나는 두렵지 않았다. 무령은 그런 걸 판단하지 않았다. 그는 나를 있는 그대로 받아들였다. 그는 이미 나를 기다리고 있었다. 나를 보자 고개를 살짝 들었고 나는 말없이 그의 곁에 앉았다. 손에는 작은 빗을 들고 있었다. 온라인 쇼핑몰에서 산 마룡 브러쉬. 분홍색 플라스틱에 부드러운 솔이 달린. 나는 조심스럽게 그의 갈기를 빗기 시작했다. 그는 처음에는 고개를 살짝 젖혔지만 이내 얌전히 고개를 숙이고 나에게 등을 내주었다. 나는 빗질을 하면서 속삭였다. 사람들은 나더러 감정이 너무 많다고 했어. 조금만 울어도 부담스럽다고. 조금만 기대도 무겁다고 했지. 하지만 넌 그냥 있어줘. 말없이, 묵직하게. 그게 좋아. 무령의 갈기 사이로 내 손가락이 들어갔다. 가끔씩 소리 닿는 부분에서 먼지가 날렸고 햇살 속에서 그게 반짝였다. 마치 나와 그의 기억들이 공중에 흩날리는 것처럼. 나는 셔츠의 단추를 하나 풀었다. 바람이 셔츠 속으로 스며들었다. 등이 서늘하면서도 따뜻했다. 나는 그렇게 내 안의 여자아이와 여자를 동시에 느꼈다. 그날 오후. 나는 옷장을 뒤져 오래된 여름 원피스를 꺼냈다. 하얀 바탕에 연보라색 작은 꽃무늬가 수놓아진. 가슴 부분은 리본으로 조이는 형태였다. 속에는 아무것도 입지 않았다. 바람이 천을 지나 피부를 스치면 그게 마치 누군가의 손길처럼 느껴졌다. 엄마는 이상하다는 듯 나를 바라봤다. 그 옷. 너무 얇지 않니? 응, 그래서 좋은데. 나는 웃으며 대답했다. 그날 저녁. 나는 무령과 함께 들판을 천천히 걸었다. 그는 나를 따라 걷고 나는 그의 옆에 손을 얹고 때로는 그의 갈기를 잡고 작은 경사의 언덕 위에 올라 나는 앉았다. 무령도 조용히 내 옆에 섰다. 있잖아. 나는 그에게 말했다. 만약 내가 사람이 아니고 너처럼 들의 존재였다면? 그럼 우리 사이 뭐가 달라졌을까? 그는 눈을 깜박이며 고개를 살짝 내게 기댔다. 나는 손을 들어 그의 목 아래를 쓸어내렸다. 그 부드럽고 따뜻한 곡선은 마치 고백처럼 내 손바닥에 감겼다. 그리고 그날 밤 나는 혼자 그의 마구간으로 갔다. 긴 저고리를 벗고 맨살에 면 치마만 걸쳤다. 가슴 위로는 아무것도 입지 않았다. 하지만 이건 보여주기 위한 노출이 아니었다. 그저 나 자신에게 내밀한 시간을 허락한 것이었다. 무령은 어둠 속에서 나를 알아보고 조용히 다가왔다. 나는 그의 앞에서 무릎을 꿇고 그의 가슴께에 이마를 기댔다. 그의 숨결은 뜨거웠고 내 심장은 마치 북소리처럼 울렸다. 그날 나는 처음으로 무령의 심장 소리를 들었다. 사람보다 느리지만 훨씬 묵직하고 진실된 박동. 그 소리에 나도 천천히 박자를 맞추었다. 그날 아침 마당엔 안개가 짙었다. 모든 게 흐릿해 보였고 심장 소리조차 희미해진 것 같았다. 나는 그 안개를 헤치며 걸었다. 오늘은 뭔가 달랐다. 공기엔 낯선 긴장감이 감돌았고 내 피부는 아무도 없는 들판의 시선에 스치듯 민감해졌다. 나는 엄마의 오래된 회색 트렌치 코트를 걸쳤다. 안에는 아무것도 입지 않았다. 단추는 잠갔지만 바람은 틈 사이로 스며들었다. 속옷이 없다는 사실이 내게 작은 스릴처럼 느껴졌고 나는 그 기분을 즐겼다.
무령은 안개 너머에서 모습을 드러냈다. 그는 오늘따라 더욱 단단해 보였다. 검은 털은 안개 속에서 빛을 잃지 않았고 그의 눈동자는 나를 꿰뚫고 있었다. 오늘은 나 뭔가 너한테 고백하고 싶어. 나는 그의 앞에서 트렌치코트를 살짝 풀었다. 가슴 밑부분이 드러났지만 그건 음란함이 아닌 정직함이었다. 나는 그의 목에 얼굴을 묻었다. 그의 숨결이 내 쇄골을 스치며 내려갔다. 차갑고 조용한 안개 속에서 우리의 체온은 더욱 또렷했다. 내가 너를 사랑한다면? 이 세상은 우리를 받아줄까? 무령은 대답 대신 나를 더 가까이 끌어당겼다. 나는 그의 가슴께에 손을 얹었다. 그 박동은 내 손바닥에 울렸고 나는 눈을 감았다. 그 순간 나는 사람과 동물의 경계를 뛰어넘는 감정을 느꼈다. 어쩌면 이건 사랑보다도 깊은 존재의 본질적인 연결. 그날 밤 나는 무령과 함께 오래도록 들에 누워 있었다. 그의 몸 옆에 등을 대고 내 다리는 말의 복부에 얹어졌다. 치맛자락은 슬그머니 말려 올라갔지만 나는 손으로 덮지 않았다. 그가 나를 보듬듯 숨을 쉬고 있었고 나는 그 안에서 안전함과 도취감을 동시에 느꼈다. 하지만 세상은 그리 순수하지 않았다. 며칠 후 아빠가 내 방에 들어와 말했다. 소연아, 요즘 이상해. 그 말이랑 너무 가까워. 사람하고 어울려야지. 나는 아무 말도 하지 않았다. 그의 말은 틀리지 않았지만 나에게는 아무 의미도 없었다. 그날 밤 나는 무령의 마구간으로 향했다. 얇은 면 저고리에 허리에 감은 리넨 스카프 하나. 그게 전부였다. 나는 그의 앞에서 저고리를 풀어 몸의 일부를 드러냈다. 그는 물러서지 않았다. 오히려 조심스럽게 나를 향해 숨을 내쉬었다. 그의 콧김이 내 갈비뼈 옆을 스쳤고 나는 그 떨림을 안고 눈을 감았다. 우리는 그 순간 아무 말 없이 하나가 되었다. 다음 날 엄마가 내게 물었다. 너 밤마다 어딜 가니? 나는 웃었다. 안개 속에 나를 찾으러. 엄마는 이해하지 못했지만 더 묻지 않았다. 그러나 귓가엔 아빠의 말이 남아 있었다. 그 말, 탈 수도 있어. 나는 무서워졌다. 무령을 잃는다는 건 나 자신을 잃는 것과 같았다. 비가 왔다. 온 마을이 젖었고 하늘은 낮게 내려앉아 모든 것을 무겁게 짓눌렀다. 나는 아버지의 목소리를 들었다. 그 말, 오늘 오후에 데려간다. 완도에서 사육사 온대. 잘 훈련시키면 괜찮은 값 받을 수 있겠지? 심장이 무너졌다. 나는 아무 소리 없이 뒷문을 열고 들판으로 달려갔다. 비가 와서 치마는 허벅지에 달라붙었고 맨발엔 흙이 스며들었다. 속옷 없이 얇은 면치마 하나에 달라붙은 셔츠는 내 몸의 곡선을 모두 드러냈지만 그 순간 부끄러움도 주저함도 없었다. 나는 무령의 마구간 문을 열었다. 그는 이미 안달이 나 있었다. 나를 보자 숨소리가 커졌고 나는 그의 목을 감싸 안았다. 우린 도망가야 해. 나는 속삭였다. 그는 코를 골며 내 어깨에 얼굴을 파묻었다. 나는 짐을 챙겼다. 빗물에 젖은 얇은 원피스 하나, 작은 통 가루 비누, 그리고 엄마가 준 라벤더 향이 나는 손수건. 그것뿐이었다. 나는 무령의 등에 맨몸으로 올라탔다. 어떤 장비도 없었다. 나와 무령, 우리의 호흡만.
들판은 질척였고 안개가 다시 피어올랐다. 우리는 안개 속으로 뛰어들었다. 누가 봐도 두려운 날씨였지만 그날 나는 처음으로 자유로웠다. 숲을 지나 낡은 등대가 있는 바닷가 절벽까지 왔을 때 나는 그를 멈췄다. 무령은 거친 숨을 내쉬었고 나는 그의 귀에 대고 속삭였다. 여기까지 왔으니 이젠 우리 둘만의 세상이야. 나는 그와 함께 모래 위에 앉았다. 젖은 옷을 벗어 말렸고 속살은 소금기 섞인 바람에 스치며 아찔하게 떨렸다. 나는 옷을 다시 걸치며 조심스럽게 무령의 몸을 닦아주었다. 손끝이 그의 옆구리를 스칠 때마다 그의 숨소리는 커졌고 나는 그 안에서 보호받는 듯한 감각에 잠겼다. 그 순간 어딘가서 휘파람 소리가 들렸다. 사람이다. 나는 벌떡 일어나 그의 고삐를 잡았다. 도망가자. 그들이 우리를 찾았어. 하지만 무령은 움직이지 않았다. 그의 눈동자는 어딘가 슬프고 지쳐 있었다. 그리고 그 순간 비명. 남자의 목소리. 여기 있다. 말이랑 여자애. 나는 무령의 몸을 감싸며 외쳤다. 가지 마. 안 돼. 하지만 그들은 다가왔고 어른 남자 셋이 우리를 둘러쌌다. 나는 무령을 때리지 말라고 소리쳤지만 그들은 막대기를 들고 다가왔다. 물리지 않게 조심해. 얘 눈 돌아갔어. 그 말을 듣는 순간 나는 무령을 놓아주었다. 그는 나를 한 번 돌아봤고 그 눈동자엔 분명히 사랑이 있었다. 그리고 그는 달렸다. 거센 파도 소리를 등지고 산 쪽으로. 나는 잡혔다. 그들의 손에 이끌려 젖은 원피스를 끌어안고 고개를 숙인 채 이 아이 보호소로 데려갑시다. 누군가 말했다. 나는 마지막으로 무령이 사라진 쪽을 바라봤다. 거기엔 안개, 그리고 바람, 그리고 아직 내 안에 살아있는 그의 숨결.